Hello everyone, আসসালামু আলাইকুম, welcome back to my channel. তো আশা করি আল্লাহর রহমতে সব ভালা আছইন, আমরাও আল্লাহর রহমতে ভালা আছি। তো আজকে একটা ছোট্ট ভিডিও শেয়ার করলাম, খুবই মজার একটা ভিডিও। আজকে আমি শেয়ার করমু আমি কিলা ছই পিঠা বিরান করি খাই। কেউ কেউ কইন বাজা, ছই পিঠা বাজা, কেউ কেউ ছই পিঠা বিরান। তো যে যে নামেও কইন, আসলে খুবই মজার একটা পিঠা। আর এই পিঠা মোটামুটি সবেই জানইন, সবেই খাইন, আমি জানি সবেই পারইন। তবে আমি যেলা ছই পিঠা বিরান করিয়া খাই, ওগুলাও আমি আজকে শেয়ার করমু। খুবই মজা লাগে। কেউ যদি না খাইন না, তো ওলা খাইবা, ট্রাই করবা, খুবই ভালা লাগে। আমার তো ছই পিঠা ইলাখান বিরান করি খাইতে খুবই ভালা লাগে। আর মাংস দিও খাইতে ভালা লাগে, হি একটা যেমন টেস্ট লাগে, আর ওলা বিরান করিয়া খাইলেও একটা টেস্ট লাগে। দেখউক্কা, আমি বিরান করছিলাম, আর খুবই মজা অইছিল। আর পিঠাটাও আমার একবারে পারফেক্ট অইছিল, খুবই মজার একটা পিঠা অইছিল। ও পিঠাটা আমি বিরান করমু। তো প্রথমে একটা আমি প্যান নিলাম, আর প্যানর মাঝে আমি এই সামান্য তেল দিমু। তেল বেশি না, যেমন আন্দাজ করিয়া ইখানোর মাঝে 3 থাকি 4 টেবিল চামচ ওলা তেল অইবো। আর পিঠাটারে আমি ওলাখান কাটিয়া নিছি পাতলা পাতলা করিয়া, যেমন আমার গেছে ওলা কাটিয়া পাতলা পাতলা করি কাটিয়া নিলে খাইতে যেমন একটা ভালাও লাগে। তো কাটার গেছেও আসলে জিনিসর মজা আছে। অনেক সবজি আছে যেমন কাটার গেছে যেলান মজা লাগে, দেখতে একটা সুন্দর লাগে, খাইতেও ভালা লাগে। আর ও পিঠাটা ওলাখান কিন্তু কাটিয়া বড় বড় করি কাটলে যেমন একলান টেস্ট লাগে, আর ইলা পাতলা পাতলা করি কাটলে ওলাখান একটা টেস্ট লাগে। তো ইখানো আমি পিয়াজ কাটিয়া নিছি। ই পিঠাটা বাজি করতে বেশ কিছু লাগতো না, তেল, পিয়াজ আর সামান্য লবণ, পরিমাণ মতো লবণ আর সামান্য হলুদ দিমু আমি কালারটা অওয়ার লাগি আর কি। হলুদ ইটা অপশনাল, কেউ চাইলেও দিতা পারইন, না চাইলেও নাও দিতা পারইন। তো এই তো আমি তেল দিয়া, তেলর মাঝে আমি ইখানো একটা বড় সাইজর পিয়াজ দিলাইলাম। আমি একটু পিয়াজ বেশি দেই, আমার গেছে একটু পিয়াজ বেশি অইলে খাইতে ভালা লাগে। আর ও পিয়াজটা আমি ওলাখান দেখউক্কা কিলা কাটিয়া নিছি। আর এখন আমি প্রথমে লবণ দিতাম না, প্রথমে যদি আমি লবণ দেওয়াত যাই তে পিয়াজটা গলি যিবো, আমি চাই না আমার পিয়াজটা গলতো। তো ইখানো আমি সামান্য হাফ চা চামচ হলুদর পাউডার দিলাম। হলুদর পাউডার ইটা অপশনাল, হলুদর পাউডার দিলে আমার ফুয়া যেমন ভালা পাইন, কালার আয় একটু হলুদ, তান গেছে ভালা লাগে, তো আমি আমার ফুয়ার লাগিও দেই, তো দেখতে একটা সুন্দর লাগে আর কি। তো এখন আমি 2 থাকি 3 মিনিট পিয়াজটারে বাজিয়া নিমু, নিয়া আর আমি পিঠাটা দিলাইমু। একদম সহজ, অনেকেউ আমি দেখছি খাইন ইলা পারইন, বাট আমি যে স্টাইলে করলাম, আমার স্টাইলটা শেয়ার করলাম। এই তো আমি এখন পিঠাটা দিলাইরাম। তো আমার ভিডিওটা যদি ভালা লাগে তো প্লিজ একটা লাইক দিলাইবা আমার ভিডিওর মাঝে। আর এখন আমি পরিমাণ মতো লবণ দিলাইলাম। লবণ একটু সাবধানে, কেনে না আমরা তো যে সময় পিঠা বানাই সময় তো আমরা লবণ দিছি, তো সামান্য লবণ দিলাম, দিয়া এখন আমি আবার মিক্স করিয়া নিলাম। তো আমার ভিডিওটা যদি ভালা লাগে প্লিজ একটা লাইক দিলাইবা, আর আমার চ্যানেলটা যদি সাবস্ক্রাইব করইন না তো প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আর ইতিমধ্যে যেরা সাবস্ক্রাইব করছইন সবাইরে জানাই অসংখ্য দোয়া আর ভালোবাসা। আর আমার ভিডিওগুলা যদি ভালা লাগে তো প্লিজ শেয়ার করতা পারইন ফ্রেন্ডস অ্যান্ড ফ্যামিলির লগে। এই তো আমার পিঠাটা বাজা অই গেছে। আর আমি একটু সময় নিয়া আস্তে ধীরে যেমন একটু ফুরা ফুরা টাইপ আনি, আমার গেছে ভালা লাগে। দেখউক্কা কিলাখান লুকস দেখা যার, দেখলেউ বুঝতা পাররা কতটা মজার অইছে। এই ছিল আমার আজকের ভিডিও। তো আশা করি সবার গেছে ভালা লাগছে। অন্য কুনু ভিডিও লইয়া আবার আইমু সবার মাঝে। সব ভালা থাকবা, সবে সবার লাগি দোয়া করবা। আজকের মতো অখানো আমি বিদায় নিমু। আল্লাহ হাফেজ সবাইকে।